హలో అండి, అందరూ ఎలా ఉన్నారు? ప్రోగ్రామ్ కంప్లీట్ అయిన వెంటనే డోర్ ఓపెన్ చేయకూడదు. చూసారా పొగ ఎట్లా వస్తుందో? బాగున్నారా? అందరూ బాగున్నారని బాగుండాలని కోరుకుంటూ వీడియో స్టార్ట్ చేద్దామా మరి? ఈ వీడియో దేని గురించి అన్నది మీతో చెప్పనే లేదు కదా. డిష్ వాషర్ 1 year వాడిన తర్వాత నాకు ఎట్లా అనిపించింది అన్నది మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను. సో ఇంకా డీటెయిల్స్లోకి వెళ్దాం. సింక్లో ఉన్న గిన్నెలన్నీ డిష్ వాషర్లో లోడ్ చేసేసాను. అన్ని రకాల ప్లాస్టిక్ ఐటమ్స్ అన్నవి సేఫ్ కాదు. చీప్ క్వాలిటీ అయితే మెల్ట్ అయిపోతాయి. ఏ గిన్నెలైనా తిరిగేసే పెట్టుకోవాలి, బోర్లించి పెట్టుకోవాలన్నమాట. ఏ గిన్నెలైనా కొంచెం క్లీన్ చేసే పెట్టుకోవాలి. మనం ప్లేట్స్ అయినా సరే వాటర్ ట్యాప్ కింద కొంచెం క్లీన్ చేసుకొని పెట్టుకోవాలి. ఇది డిష్ వాషర్లో లోడ్ చేసుకోవడం ఎలాగా అంటే స్పెషల్గా వీడియో చేయక్కర్లేదు అనుకుంటున్నాను నేను. కొద్ది రోజులు వాడుతూ ఉంటే మన గిన్నెలు ఎట్లా షేప్ని బట్టి మనం ఎలా పెట్టుకుంటే బాగా క్లీన్ చేస్తుంది అన్నది మనకే తెలిసిపోతుంది అనమాట. నేను ప్రతిదీ క్లీన్ చేసి పెట్టుకోవాలి. చిన్న చిన్న పార్టికల్స్ ఉండిపోయినా ఏం కాదండి, అవన్నీ వెళ్ళి కింద డస్ట్ కలెక్టర్ ఒక మెష్ లాగా ఇచ్చారు కదా, అందులోకి వెళ్ళి చేరిపోతాయి. నేను వచ్చి ఇక్కడ డిష్ వాషర్ టాబ్లెట్ వాడుతున్నాను. ఇది వాడితే సాల్ట్ రిన్సైడ్ వేరేగా వాడక్కర్లేదు అంటారు, కానీ ఇందులో ఆల్రెడీ నాకు సాల్ట్ రిన్సైడ్ ఫిల్ చేసి ఉన్నాయి. ఫస్ట్ 1 week నేను బోస్ట్ డిష్ వాషర్ పౌడర్ వాడాను. అది నాకు అంతగా నచ్చలేదు. ఇది నా పర్సనల్ ఒపీనియన్ అండి, మీకు నచ్చితే నచ్చచ్చు. పౌడర్ కనుక వాడినట్లయితే రిన్సైడ్ సాల్ట్ మస్ట్ అండ్ షుడ్గా వేసుకోవాలి. అండ్ ఇంతకు ముందు వీడియోలో ఫుడ్ పార్టికల్స్ ఏమైనా ఉండిపోతే గిన్నెల మీద మరకల్లాగా ఉండిపోతాయి అని చెప్పాను కదా, కానీ అట్లాంటిది ఏం లేదండి. రిన్సైడ్ అయిపోయే ముందు కూడా గిన్నెల మీద మరకలు ఏర్పడతాయి. ఇక్కడ రిన్సైడ్ కానీ సాల్ట్ కానీ సర్టెన్ లెవెల్ వరకు తగ్గిపోయిన తర్వాత మాత్రమే ఆ సింబల్ మనకి డిస్ప్లేలో చూపిస్తుంది. ఇప్పుడు మేము వాడుతున్నవన్నీ ఫినిష్ బ్రాండ్కి సంబంధించిన వాడుతున్నాము. ఈవెన్ టాబ్లెట్ సాల్ట్ రిన్సైడ్ అన్ని ఫినిష్వే. సాల్ట్ వచ్చి ఇప్పటికి దగ్గర 5 months అవుతుంది, అవ్వలేదు. రిన్సైడ్ వచ్చి మనం డిష్ వాషర్ సైకిల్స్ని బట్టి ఉంటుంది అనమాట. నాకైతే ఇప్పటికి 20 to 30 days మధ్యలో వస్తుంది రిన్సైడ్. ఒకసారి ఫిల్ చేసుకుంటే చాలు. ఒక బాటిల్ కొంటే దగ్గర 6 months వస్తుంది. సాల్ట్ కూడా 1 kg ఫిల్ చేస్తే నాకు ఇప్పటికి 5 months వచ్చింది. ఇంకా 1 month వచ్చే అవకాశాలు కూడా ఉన్నాయి. అయితే ఒకటి, నేను టాబ్లెట్ వాడుతున్నాను కాబట్టి అది పెద్దగా కన్జ్యూమ్ చేయదన్నమాట, సాల్ట్ని కానీ రిన్సైడ్ని కానీ. అదే పౌడర్ వాడినట్లయితే ఎక్కువగా తీసుకుంటుంది. ఈ చూపిస్తున్న గిన్నెలన్నీ వాష్ చేసిన తర్వాత ఎలా ఉన్నాయన్నవి చూపిస్తున్నాను. ఈ డిష్ వాషర్ మంత్లీ మెయింటెనెన్స్ గురించి కంప్లీట్ డీటెయిల్స్ తెలుసుకోవాలి అనుకుంటే వీడియో మొత్తం స్కిప్ చేయకుండా చూడండి. ఇది వచ్చి నేను వాడే డిష్ వాషర్ టాబ్లెట్స్ అనమాట. ఫినిష్ బ్రాండ్వి, ఫినిష్ ఆల్ ఇన్ వన్ మ్యాక్స్ టాబ్లెట్స్. ఇవి వాల్యూ ప్యాక్ తీసుకున్నాం. మిషన్ తీసుకున్న కొత్తల్లో ఎలా ఆపరేట్ చేయాలి, ఉన్న గిన్నెల్ని ఎలా లోడ్ చేయాలి అన్నది తెలియక చాలా ఇబ్బంది పడ్డాను. తర్వాత అలవాటు అయిపోయింది అనమాట. ఇప్పుడు బాగానే ఉంది, పర్వాలేదు. నేను జనరల్గా వాడేది ఎక్కువ మోడే. ఇది ఇప్పుడు మాత్రం ఆటో మోడ్ని వాడుతున్నాను. ఆటో మోడ్లో ఏంటంటే మిషనే మనం వేసిన లోడ్ని బట్టి చూసుకొని ఆ టెంపరేచర్ని, అది వాటర్ కన్సంప్షన్ని సెట్ చేసుకుంటుంది అనమాట. అందుకే ఆటో మోడ్ని సెలెక్ట్ చేసుకుంటున్నాను. ఇప్పుడు ఈ మిషన్లో అల్యూమినియం ఐటమ్స్ అస్సలు పనికిరావండి. అల్యూమినియం ఐటమ్స్ ఏ వేసినా బ్లాక్గా అయిపోతాయి అనమాట. మనం బోర్డులో స్విచ్ ఆన్ చేయగానే ఇవి ఇండికేటర్స్ అనమాట. ఇవేంటంటే రన్నింగ్లో ఉన్నప్పుడు చూపిస్తాయి. ఒకవేళ సాల్ట్ అయిపోయినా, రిన్సైడ్ అయిపోయినా, వైఫై కనెక్షన్ లేకపోయినా, వాటర్ ట్యాప్ ఆగిపోయినా, తర్వాత ఏదైనా గిన్నె పడి ఫ్యాన్స్కి తగిలినా, లాక్ పడకపోయినా, దాన్ని బట్టి నా ఎక్స్పీరియన్స్తో తెలుసుకున్నది ఏంటంటే, ఏదైనా ఒక ప్రోగ్రామ్ మార్చాము అంటే 2 cycles అయిన తర్వాతే మిషన్ దానికి తగ్గట్టుగా రెడీ అవుతుంది అనమాట. అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇంటెన్సివ్ కడాయి తీసుకున్నామే అనుకోండి, అది ఎక్కువ నుంచి ఇంటెన్సివ్ కడాయికి మారాలి అంటే 2 programs అయిన తర్వాత పర్ఫెక్ట్గా వాష్ చేస్తుంది గిన్నెల్ని. నేను ఇక్కడ హోమ్ కనెక్ట్ అనే యాప్ ద్వారా మొబైల్ని డిష్ వాషర్ని ఎలా కనెక్ట్ చేసుకోవచ్చు, తర్వాత మొబైల్ నుంచి డిష్ వాషర్ని ఆపరేట్ చేసుకోవడం ఎట్లా అని వేరే వీడియో చేస్తున్నాను. దాని లింక్ని డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చూడండి, ఈజీగా అర్థమవుతుంది. ఇప్పుడు ఏంటంటే మనం మొబైల్ త్రూ ప్రోగ్రామ్స్ మార్చుకోవచ్చు, మనకు కావాల్సిన ప్రోగ్రామ్ సెలెక్ట్ చేసుకోవచ్చు. మనం మధ్యలో ప్రోగ్రామ్ని ఆపేయాలి అనుకుంటే స్టాప్ అని ఉంటుంది, స్టాప్ బటన్. అది ప్రెస్ చేస్తే ప్రోగ్రామ్ రన్ అవుతున్నది ఆగిపోతుంది కూడా. మొత్తంగా మనం ఆపరేట్ చేసుకోవచ్చు, ఓన్లీ స్టార్ట్ చేయలేము అంతే మిషన్ని. మీరు అబ్జర్వ్ చేసినట్లయితే మాన్యువల్ బటన్స్లో క్విక్ వాష్ ఆప్షన్ ఉండదు. అదే మొబైల్లో అయితే క్విక్ వాష్ ఆప్షన్ యాప్లో ఉంటుంది. అది 29 minutesలో గిన్నెలను వాష్ చేస్తుంది. అంటే ఎక్కువగా జిడ్డు లేని గిన్నెలు, తర్వాత తినే ప్లేట్స్ ఇట్లాంటివి ఎక్కువ ఉన్నప్పుడు ఒక వాష్ వేసుకుంటే 29 minutesలో కంప్లీట్ అయిపోతుంది. అది వచ్చి 45 degrees Celsius వాటర్తో క్లీన్ చేస్తుంది అన్నమాట గిన్నెల్ని. గిన్నెలు అయితే మెరుస్తాయి తెలుసా, గ్లాసులు, స్పూన్స్, ముఖ్యంగా టీ స్ట్రైనర్ అయితే మాత్రం కొత్తగా మెరుస్తుంది. ఇప్పుడు దీనికి అయ్యే బడ్జెట్ గురించి మాట్లాడుకుందాం. ఇక్కడ చూసారా, వుడ్ ఐటమ్స్ కూడా పనికిరావు. అంటే బాగానే క్లీన్ చేస్తుంది, కానీ దానికి ఉన్న షైనింగ్ పోతుంది అనమాట. లైట్ వెయిట్ బాక్సులు లాంటివి వాటర్ ప్రెషర్తో ఫ్యాన్స్ కొడతాయి కదా, దానివల్ల ఏంటంటే తిరగబడిపోయి అందులో వాటర్ ఉండిపోతుంది అనమాట. పాల గిన్నెలు, టీ గిన్నెలు తప్పితే అన్నీ మెరుస్తాయి. రోజు డేట్ వచ్చి October 5th, 2023. ఈ రోజు అమెజాన్లో 80 tablets ఉన్న ప్యాక్, ఆల్ ఇన్ వన్ మ్యాక్స్ ప్యాక్ 1430 చూపిస్తున్నారు. బడ్జెట్ విషయానికి వస్తే 1445 టాబ్లెట్స్ ప్యాకెట్ కాస్ట్ 84 టాబ్లెట్స్ ఉంటాయి. 1 kg సాల్ట్ 150 rupees ప్లస్ రిన్సైడ్ 400 ml 250 rupees, మొత్తం కలిపి 1845. ఇది 80 programs కాస్ట్. అంటే పర్ ప్రోగ్రామ్ ఏంటి 24 rupees అనుకుంటాం ఆన్ యావరేజ్. 24 rupees ఇంటూ 30 days వేసుకుందాం, యావరేజ్గా 720 rupees పడుతుంది అనమాట మంత్లీ. ప్లస్ పవర్ బిల్ వచ్చి 200 to 300 మధ్యలో వేరీ అవుతూ ఉంటుంది మనం వేసే ప్రోగ్రామ్స్ని బట్టి. ఒక్కొక్కసారి ఒక ప్రోగ్రామే వేయచ్చు రోజులో, లేదు 2 కూడా పడతాయి ఒక్కొక్కసారి. సో దాన్ని బట్టి 300 అనుకుందాం. మొత్తంగా 720 + 300 1020, ఆన్ యావరేజ్గా 1000 rupees అనుకుందాం.
మాకు ఇక్కడ మెయిడ్ని మాట్లాడుకుంటే పనికి 1000 రూపాయలు అని మాట్లాడుకోవాలన్నమాట. అంటే గిన్నెలు ఒక్కటి మంత్లీ చేయడానికి 1000 రూపాయలు ఇవ్వాలి. అదే గదులకి క్లీన్ చేయడానికి 1000 రూపాయలు, బట్టలు క్లీన్ చేయడానికి 1000 రూపాయలు, అలాగే పని లెక్క మాట్లాడుకుంటాం అనమాట. నాకైతే ఇక్కడ ఈ కాస్ట్ ఎంత పడిందో అది దీనికి మ్యాచ్ అయిపోయింది. మెయిడ్కి ఇచ్చేదానికిను డిష్ వాషర్కి పెట్టేది మ్యాచ్ అయిపోయింది. హైజీన్గా ఉండాలి అనుకునే వాళ్ళకి ఇది చాలా బాగా పనికొస్తుంది. వేడి నీళ్ళతో గిన్నెలన్నింటినీ కడుగుతుంది కాబట్టి స్టెరిలైజ్ అయిపోతాయి గిన్నెలన్నీ. తక్కువ వాటర్ని కన్జ్యూమ్ చేస్తుంది. ముఖ్యంగా హాఫ్ బకెట్ వాటరే తీసుకుంటుంది అని అనుకుంటున్నాను. నేనైతే అబ్జర్వ్ చేసిన దాన్ని బట్టి హాఫ్ బకెట్ కంటే ఎక్కువ వాడదు వాటర్ని. ఇప్పుడు నా ఎక్స్పీరియన్స్తో నేను ఇచ్చే అడ్వైస్ ఏంటంటే, బాగా చేసే మెయిడ్స్ దొరికితే ఖచ్చితంగా మెయిడ్స్నే ప్రిఫర్ చేయండి. లేదు నేను వాళ్ళు దొరకరు అని అలాగా అనుకుంటే 100% మీరు డిష్ వాషర్ని ఆఫ్ చేసుకోవచ్చు. కాకపోతే గిన్నెలు క్లీన్ చేసుకొని డిష్ వాషర్లో లోడ్ చేసేది మాత్రం మన పని. అంటే 30% మనం చేయాల్సి ఉంటుంది. మనం లోడ్ చేసేటప్పుడు గిన్నెలకి చిన్న చిన్న ఫుడ్ పార్టికల్స్ ఉండిపోయినా పెద్ద ప్రాబ్లం ఏం లేదు. అదేంటంటే మొత్తం వేస్ట్ అంతా కలెక్ట్ అయ్యి కింద ఒక మెష్ లాగా ఉంటుంది. ఆ మెష్లోకి వెళ్ళిపోతుంది. అది మనం 2-3 డేస్ ఒకసారి క్లీన్ చేసుకుంటే సరిపోతుంది అనమాట. ఈ వీడియోలో నాకు తెలిసినంత వరకు ఇన్ఫర్మేషన్ అంతా చెప్పానని అనుకుంటున్నాను. ఇంకా ఏమైనా మీకు డౌట్స్ ఉంటే ప్లీజ్ కమెంట్ చేయండి. ట్రై చేస్తాను ఆన్సర్ చేయడానికి. ప్రోగ్రామ్ రన్ అవుతుండగా మధ్యలో పవర్ పోయినా లేదా పొరపాటుగా మనం డోర్ ఓపెన్ చేసినా ఏం కాదండి. ప్రోగ్రామ్ ఎక్కడ ఆగిపోయిందో అక్కడ నుంచే రెజ్యూమ్ అవుతుంది. ఇప్పుడు వచ్చి రిన్ సైడ్ ఫిల్ చేస్తున్నా. ట్యాబ్లెట్ ఇక్కడ ప్లేస్ చేసా. ఇది ఇలా క్లోజ్ చేసుకోవాల్సి ఉంటుంది. ఇప్పుడు చిన్న చిన్న ఫుడ్ పార్టికల్స్ ఉండిపోతే వాటిని కలెక్ట్ చేస్తుందని చెప్పాను కదా మెష్. దాన్ని క్లీన్ చేయడం ఎట్లా అన్నది చూపిస్తా. ఈ కింద ర్యాక్ వచ్చి డిటాచబుల్ అని చెప్పాను కదా, దాన్ని ఇట్లా తీసాను. ఇక్కడ వచ్చి సాల్ట్ ఫిల్ చేసుకుంటాం అనమాట. సో ఇది వచ్చి మెష్ అనమాట. చూడండి తీస్తున్నాను. చిన్న చిన్న ఫుడ్ పార్టికల్స్ ఏవైతే ఉండిపోయో అవి ఇక్కడ కలెక్ట్ అవుతాయి. కనిపిస్తుంది అనుకుంటున్నాను. చూడండి ఇది వీక్లీ వన్స్ కూడా క్లీన్ చేసుకోవచ్చు, సరిపోతుంది. దీనికి కూడా ఉంటుంది అనమాట. ఈ వీడియో మీకు ఇన్ఫర్మేటివ్గా అనిపిస్తే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంతేనండి, సింపుల్.